야, 밤이나 있어도 밤을 따라한 사람이 없네. 야, 저희 거래처입니다. 지금 원목을 잘라서 장작을 만드는 겁니다. 참숯도 만들고요. 지금 건조장 쪽으로 올라가고 있습니다. 경치 참 좋다. 공기도 참 좋습니다. 여기는 건조장이 뭐 그렇게 잘 구성이 되어 있지는 않고 그냥 옛날식 방식으로 하는 것 같아요. 이런 거를 버리는 잡목들을 가져다가 가지고 와서 이렇게 저희 저 온풍기 유일 1100이라고 되어 있는데 여기다 집어넣고 이렇게 건조 나무를 장작을 건조하는데 좀 구조적으로 문제가 좀 있네요. 뭐 알아서 설치를 하신다고 하니까요 내버려 뒀는데 건조장 자체가 좀 내부에 순환하는 팬이 하나도 없네요. 저 위에 처마도 이렇게 해줘야지 비를 안 맞는데 처마를 치운 것 같아요. 일단은 뭐 이렇게 나무를 한 6개 넣으면 한 5톤 되는데 이틀 만에 나온다고 하니까요. 안에만 좀 더 이쁘게 좀 하면 더 빨리 건조가 될 것 같은데 좀 안타깝습니다. 자, 오늘은 여기 전주에서 저희 거래처 한번 방문했습니다. 유일하려의 박희원 본부장입니다. 나중에 또 업로드 하겠습니다. 감사합니다.